হ্যালো, এ বন্ধু আর মাতিস না, মক্কেল একটাও নাই। পাইরাম না, মনে হয় আজকে বিজনেস অইতো নায় রে বন্ধু। দোয়া করিস, আছি অপেক্ষায়। ফোন দিমুনে তোরে বন্ধু পরে। আচ্ছা, তুই আওয়া লাগতো না, তুই থাক, দেখি কিতা করা যায়। তোরে ফোন দিরাম পরে। ওকে, ওকে, ভালা থাক বন্ধু। ওই একটা আইছে, আইছে একটা, ট্রেন এটা আইছে, দেখি অখন কিতা করা যায়। ওই আইছে, এটা আইছে, দেখি, অপেক্ষা কর বন্ধু। ওকে। এ, অমুকা, অমুকা, অমুকা। ইমুকায় দরজা না, অমুকায় দরজা। এরে, গাড়ি এখান লও না কেনে, ইখান থাকি আর রাখতাম পারতাম না। গাড়ি লইতাম কিলান, ইখানো দাম নিবো বেশি গাড়িতে। একটু সামনে গিয়া, আইটিয়া গিয়া লইমুনে গাড়ি। যা, যা, জ্বালা দিরায়। অত পয়সা, টেকা পয়সা দিয়া তুমি কিতা করতা? ওগো তারা, আমি আই গাড়ি লইয়া। আফা, আপনার ব্যাগ। ও আচ্ছা। ওই, ওই, চোর, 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 আমার ব্যাগ। আমার ব্যাগ। এ, কিতা? আমার ব্যাগ লইয়া গেছে। ই কিতা, ফোনো মাতত থাকো। আরে, ব্যাগ কে নিল? আমার কাছে ব্যাগ নিছে। আমি তো গেছলাম আর ওখানো ব্যাগ দিয়া, গাড়ি তুকানিত। তে আও দেখি কুনখান নিছে। ও মুখা। তে আও দৌড়ো, দৌড়ো। আমি লইলিছি। আমি বালা মামলাতো আছি কেনে? এটি বুঝে স্মার্ট দেখছি রে, শুন না, আইও নি, আমি ইয়ে করিলাই। শার্ট খুলিলে তো আর চিন্তা নাই। বাদে শার্টর পরিচয় দিলে আইব। মামলত মিলবো, ভালো। বেটা সিধা অইলে কিতা অইবো, বেটি এগু দেখছি যে স্মার্ট। থাকবো না কিলা ইনো। বাগে আইও নি, আল্লাহ জানে। শুক্কুর আলী রে, তুই প্রাণে মারিলা, কি জাত খবর? কি করবো, কি? এই, কি করবে? এই, কি করবে? এই, কি করবে? কোন হালার ঘরো হালা দেখাই নি, আমি বুঝলাম না। এ কিতা? শার্ট এটা লাগে না কিতা? এসে তা থাক, আল্লাহ দিলে বন্দায় কিতা করতে পারে। তবু হিন্দিলাই। এমনেও শার্ট একটা পাইরাম না। ফারা সিরা ফিনছি। থাক। যেটা মুখে থাক। কি গুড়গুড়ো কি গু আইছে। তোমার লাগা নাই, এ হবারলান গেছে। দেখলাম বাক্স উক্স না কিতা এটা। কই থাকি আয় আল্লাহ জানে। গন্ধও লাগে এটার মাঝে। বইছে না, আমরা সারা জীবনে। তার দেশে তো। কিনলে তো চলবো। যাই কি? ওকে। কেমনে দি গেল? শালার, যেন গেলে বাঘর ভয়, অনো গেলে নাই তো, এক কাম করি আমি, ওই দেখি ডিজাইন করিলাই। তো গিয়া আর এরও চিন্তা নাই। অখন হিবায় দি ঘুরে গুতা মারছি, হিবায় গেলে হিগে ফিটবো, হিবায় যেগুর বেগ চুরি করি আনছি, হিবায় ওগু। শার্ট তো পাল্টাই লাইছি, চিন্তা কই থাকি, চশমা লাগাই দিছি। আরো চিন্তা নি। বেগ ইটা লুকাইতাম কিলা? যে ওজন দেখলাম, আল্লাহ জানেন, ভালা মামলত আছে মনে হয়। কষ্ট না করলে সুখী হইতাম কিলা? হ্যালো? ফোন তো ফালাইয়া, বেগ ওটা করি আরাইছো। বুঝছো নি? বেগ কই গেল আর কে নিল? দেও জান, তুকাইয়া পাইরাম না। এ, উমকাও চাইন দেখি। আও, উমকাও। ইয়া আল্লাহ, রেল স্টেশনর কান্দাত অত সুন্দর বাগান। তুমি তো রঙ্গ আছো, আমার টাকা পয়সা হকলতাও তো বেগো আছিল। আমি কিতা করতাম, বেগ চুরে নিলেগি? তে রঙ্গ নাই নি তুমি? ও বাগান টাগান দেখরায়, আমার হকলতা নাই অইলো, আর বেগ উগ লইয়া কিগে লইয়া গেলগি, বুঝছো তি? ওইছে, ওইছে, ওবায় গিয়া দেখি, চুর তো ওবায় গেছে, ও বেটায় গিয়া কইছে, আও যাই। ইখান যদি বুঝছো, তে আও, তুকাইয়া বার করি। আও। আও। বাবু, বাবু, বাবু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। একটা বেগ লগর নিছে নি, ও কালার কি জাত আছে? সবুজের মধ্যে কালা। সবুজ আর কালা। ওই দেখছি, ও, ও, ও। মাস্ক পিন্দা, চুর। ও, ও, নো, নো, দেখছি, আটিয়া যার, আটিয়া যার। আচ্ছা নি। ওই, ওই, ওই। তে আই। জি, জি। ওই দেখো, ওই দেখো, ও বেটা, ও, ও, চুর গো, চুর গো। ওই, ও শার্টও দেখা যায়। আয়, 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 ও, ও, কে চুরি করছে। ও, সুন্দর হইছে। আরাম হইছে, কি গুরু করে, কি গুরু? এই, আমার চুরি লাগি যাবে। এ, বেগ কই? বেগ কই? ই কি গুরু? বেগ কই? দাঁড়াও, দাঁড়াও, আমার বেগ কই? আরাম হইছে নি, কিতার বেগ? কিতা আরাম হইতো? কিতার বেগ? হাইতে করিয়া কইরা আরাম হইতো, বেগ দাও। এই, এই। বেগ দাও আমার। অত সময় থাকি তুকাইতে এই বুড়া, বুড়া, ছাড়ো, ছাড়ো। এই, কি গুরু? কিতা কয়? এই, আমি বুঝলাম না। কিতা কয়? ছাড়, ছাড়, ছাড়। এ? বুড়া, আমার বেগ কই? কি ওর বেগ? কি ওর বেগ? কি ওর বেগ? এখানে মনো নাই নি আমার বেগ যে আনছি না। কোন থাকি? হ্যাঁ, অন থাকি মনো নাই। আমি যে বনো আসলাম, আমার বেগ যে টান মারি লই আমি তো আপনারে চিনি না, আমি কি ওর বেগ আনতাম? ও মাই গড, ও মাই গড, ই রাজা বাদশা করে ঘুরে। ছাড়ো, ছাড়ো, ছাড়ো। ওই, ওই, উনকা চুরি ঘুরে। ওয়া, ইগুরে মারিও না, থানাত দেই। দিমু তো, থানাত তো দিমু, আগে না রে বা, থানাত দিও না রে বা, থানাত দিও না। আমি থানাত দিতাম অইবো। চুর, আমার বেগ কই, আমার বেগ কই? কি ওর বেগ, কি ওর বেগ? আমি বেগ নিছি না, আল্লাহর দুই, আমি বেগ নিছি না। না, না, আমি ওবায় আটিয়া আইরাম, আর হুয়া এগু আইছে, আইয়া কেমনে আইছে, হাওয়ালা বেইমানি মাতে, বেইমানি মাতে, বেইমানি। চাচা, আমি না, আমি না, আমি না। বেইমানি মাতে। আমি না, ঘুমাই, ঘুমাই, ঘুমাই। এ কইলা, ঠিক কথা কইলা। ও চাচা, হুনো, আমি বারবার নু কইরাম যে আমি ওবায় দিয়া আইরাম রে বা, চাচা, আরে বা, আল্লাহর দুই কই দিয়া কইরাম রে বা। আমার এই ভাইয়া কি কি মারি দিতে, আরে ও শার্টটা ফালাই দিতে, তাকে দেখছো না। বুঝছি, এই চুরেরে থানাত নিতে হইব। মারো ওগরে। আরে না, না, চাচা, আমায় নিও না, আরে থানাত দিলাই, থানাত দিলাই। বেইমানি মাতে। বেইমানি, আমার বেগ কই থইছস দেখতে। ও চাচা, আরে, ইটা দে, তুই তাও কিনতে আনতে। ইটা লাগে, ইটা লাগাইছো। এমন আমার গেঞ্জি না, থানাত দিলাইতাম। না রে বা, আরে ও সাইড, ও সাইড। কিতা অইছে, কিতা অইছে? হ্যাঁ? কিতা অইছে? চাচা, সাইড, ও চাচা। থানাত দিলাইতাম। এক মিনিট, এক মিনিট। স্যার, ওরে বাবা, দিবা, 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 স্যার, ওরে বাবা, দিবা, দিবা, দিবা। যাইতাম না রে বাবা। বিষয়টা কি? স্যার, চাচা, আপনি স্যার, ওকে, আপনি স্যার, ওকে। কি বিষয় রে বাবা? করেন না যেন। আমার বেগ নিছে গিয়া তো। তুমি তো চাচা ইয়া বুঝলে না, তারা ভাই এনে বুঝা, ও বুঝলো। ও, স্যার। এরা চুরি করছে। এক মিনিট, এক মিনিট, এক মিনিট। বিষয়টা কিতা রে ভাই, হোসেন? বিষয় অইলো গিয়া, আমি ওবায় থাকি গান গাই আইরাম, বুঝছো নি? পিছ থাকি কিগু এগে মারছে, কইতাম পারি না, হাওয়ালান আইছে, বাতাসর লান গেছে গিয়া। আচ্ছা। আর ও শার্টটা গিয়া পড়ি গেছে। আর আমার নৌকাতে, বাদে ও কই গেঞ্জিটা ফাড়া, কই ভালা একটা শার্ট পাইছি, তখন তে ফিন্দিলাই। ও ফিন্দি ফিন্দি আইরাম। আর তারা আইয়া কইরা আমি বুলে তারার ব্যাগ নিছি। তো ও শার্ট, ও শার্ট। অখন আমি জানি নি কে নিছে। অখন তারা ধরি আমারে জেলো লইতো, তালা দিলাইতো। চাচা বুড়া মানষে বুঝেও না। তুমি শুনো। আমার কথা শুনো। তারা গার্জিয়ান আছে নি? বাড়ি কোন জায়গা? বাড়ি কোন জায়গা? বাড়ি ও খাদিমনগর। ও থাকি আমি ওরা কই একটা বাগান আছে, কই ঘুরিয়া উড়িয়া আইছি, আর ও গান গাই আমার গিয়ে মারছে ঠেলা, আর ও শার্ট ওটা ফালাইছিলাম। তারারে মা চাচা চাচি যেতা করছে, তারা বুঝা যায়, তারা লেমটা কইলিবো, বুঝছো নি? ইটা তো না, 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 দুনিয়াত মানুষও আছে না, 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 হুনো, হুনো, আমরা আছি, আমরা আছি, ইনো কিচ্ছু অইতো না। আপনার দিকে তো আমি চাচারে কই, আরাম হইছে নি? চাচারে কই, যে না, আপনে তো মনে করো কাফরর জাতি কাফর আছে, ঠিক আছে নি? দুনিয়াত আর নাই লাগে। না, না, তুমি মাতিও না তে। মাতিও না তে, তুমি চাচার কাফর জাতি কাফর আছে, বুঝছো নি? হ্যাঁ, ঠিক আছে, তাইন ইখান স্বীকার করছইন যে তাইন ইটা পাইছইন। জি। হেগু আইছে, তানর উপরে পড়ি গেছে, আবার ওগু ইটা মারি ফালাইয়া থুইয়া গেছে। ও বুঝাউক্কা। এবলা তানর ইগু যেন বেইমানি সিরা। মাতের নি? না, না, ও তো সিরা ইগু দেখলাই না। ইটা হইতো না, থানা দিলাইমু আজকে। থানা দিবা, এগু থানা দিবা, হুনো, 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 বাংলাদেশর নিয়ম কানুন তো জানো তো। জানলাম, জানলাম। জানো তো। মইলে ও তলরটা ফাড়া দেখরায় না নি, ও দেখো। যে বাড়ি মারছে তারা, আমার খাওয়ানি মানে আইয়র। বুঝছি। বুঝছো নি? ইটা মারা মারা খুলিয়া দেখাইতে। এবলা তুমি বড় বেটার গেঞ্জি খুলো, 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 সব ঘটনার মূল অইলো না, লুঙ্গি কি গুয়াইলার বা? না, লুঙ্গি কিতা লাগি, কিন্তু থাকো। ও তো তাও তো মায়া নাই নি। না, না, ওটা করছে তারা। আচ্ছা, দেখি। ও। ও খুলো। ও, আপনারা ভালা মানুষ আসলা করিয়া। এখন, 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 ও দেখছো নি? ও দেখো। ফাড়া গেঞ্জি। বুঝছো নি? ও এখন খুলার লাগি তা করছি রে বা। দমলো রে ভাই, ভাই দমলো। এখন আপনারা যদি থানাত যাইন, থানাত গেলে কিতা অইবো? ইনো মনে করো আমরার যে গাঁওত আইছইন, আমরার যে সাইডে আইছইন, ই সাইডেও কিন্তু মানুষ আছে, ভালা মন্দ মানুষ আছে। একটা মিনিট রে ভাই, বইন, একটা মিনিট, তোমরা বাদে জিও কইবা। আপনে যেন কইরা যেন থানাত নিয়া দিলাইতা, কত থানাত যে নিয়া দিলাইতা। না রে বা, থানাত, না, না, থানাত না, থানাত না, দিলাইতা, থানাত না। ও দাদা, বুঝো কা? শার্ট দিলাইলাম, শার্ট দিলাইলাম। হুনো, ওই রাখো। রাখো রে বাবা। তুমি তোমার গার্জিয়ানর নাম্বার বার করো, ফোনে দাও। কিলা বার করতাম? আমি তো কিচ্ছু আনছি না, মোবাইল মোবাইল আনছি না। ও, আমার মুখস্থ নাই নি? মুখস্থ আছে নি? বেইমানি, বেইমানি, বেইমানি। বেইমানি। আছে, আছে, দেও গা। আচ্ছা, দেও, কইলো। 01758। ধরো, কত? 200, 200। ওই, 200, ও, মাতো, মাতো, মাতো। হ্যালো, ও ভাই সাহেব নি? তুমি কোনে নেবা? ওই দোকানে বন্ধ তুলে ধরি লিছুন তাই। বুঝছো নি? ও চাচা এক বুড়া মানুষ, মানে বাবা, মাতিয়ালাম না, কই আমি বলে চুর। হ্যাঁ? আমরা এলাকার নাম আছে, তুমি আরো না ভাই, ভাই, কোনো আছে, ও তার লগে মাতো। আচ্ছা, দেখি। মানে, বুঝছো নি? সালমান ভাইটা দাও, সালমান ভাইটা দাও। আউগা। ও তাই কইবা নি কোন জায়গা? কইলা, আপনি কইলা কোয়া? জি, অনেক একটা সমস্যা হয়ে গেছে। আপনি এক কাজ করো, কারণ ওই ইয়ে বাগান আঁকা, পাম অয়েল বাগান আঁকা। বুঝছেন নি? জি, জি। জি, জি। আচ্ছা, ওকে তে। ওকে, ঠিক আছে। আমরা আছি, বুঝলে না, বুঝলে না। আঁকা আপনারা, চুপ থাকো। ওকে। চুরি করো আবার মাতো কেনে? এই জানি। ওগুরে লাগে নি? আচ্ছা। চুর, চুর লাগা লাগে। এখন চাচারে একটা কথা কই তুমি। আচ্ছা, সালমান ভাই, আমরাও সামনে যাই, দিন অনো গিয়া বই, পরিষ্কার জায়গা আছে, ইখানো খাওয়ার ওই এই জিনিসটা শেষ করতাম পারতাম না। সামনে যাই, ওকে, যাই, ওকে, সামনে যাই, খালি বেশি আমার ঠান্ডা লাগি যায় ভাই, ঠান্ডা দিলে ওটা, ওটা, না, না, ওটা, না, না, আগু ফিন্দে বেড়া লাগছে রে ভাই। আচ্ছা, আমার দিকে লাগি যায়। এখন আমরা আছি, আমরা আছি। দেখমু। আমার সাথে এ ভাই, যাও রে ভাই, না, আমরা দড়িয়া রাখি, কিছু দেখি, কিছু হইতো না, আমরা আছি কেন? আটো। দড়িয়া রাখি, দড়িয়া। আমি শুন না, আমি শুন না। যাইতো না, যাইতো না। আটতাম পারাম না বাজে, এটা আমার। না, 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 কোনো সমস্যা বেটি তো তো তিনিবা। আচ্ছা, বউ। বেটি রাজ্য তো। চাচা, তুমি আর টেনশন করিও না, বুঝছো নি? তারা এই গার্জেন, না, না, যাইতা না। লগে বাইন্ধা রাখো। না রে বা, তুমি এ, ওটা বেশি আনছো তুমি। ইতা করিও না, ইতা করিও না। তার বেটার গার্জেন আইরা, গার্জেন আইলে মাতিমু, মাতলে এমনেও বুঝবায় না। ঠিক আছে নি? একটু সময় অপেক্ষা করো। আইন না নি? আইরা, আইরা, আইরা। চাচারে এখান কথা কই, বইন তুমি বুঝিও কথাখান যেন। ওয়া, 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 ওয়া। হ্যাঁ। আমারে ডাকো চাচা, এন দেখো বইন, তোর চাচি। ও আচ্ছা, না, তে সরি রে গো, মাই, বুঝছো নি? আলাম হইছে। এবলাকু এই যে আরাম করে, ওগুরে তালাক দিতে নি? তালাক দিতে না, তালাক, তালাক, তালাক কথা কই, আমি তালাক বালা কথা কই। বা মিয়া, আমার কথা শুনো, আমি তানার কথা কই। তানার জেনে যাইতায়, তোমার তান ব্যাগ যে নিছে, ইখানোর একটা প্রমাণ নাই। তোমার তান ব্যাগও নাই, তার গেছে ব্যাগ পাইছি না। শুধু শার্টটা পাইছি। শার্ট নিয়ে কথা বলবো, তানার গেলে আরো অনেক ঝামেলা আছে। ডেটর পর ডেট, তারিখর বাদে তারিখ, তারিখ, ওলা জোর তাই। এবারটা 2 দিন বাদে আইবো বার হইয়া। নিজে গিয়া তার নামে কেস করবায়। হে 1 মাস বাদে, 1.5 মাস বাদে বেল লইয়া বার হইয়া আইবো। কিন্তু তুমি যেন তেল দিতেও থাকবায়, দিতেও থাকবায়। আমার ব্যাগ কই? ব্যাগ তো একটা পাওয়া যাইবো নে। এটা পাওয়া যাইবো নে। ফোন দিছইন যে, এই নাও তুমি আর কথা শুনিও না। থানাত লইয়া যাইমু কি, বুঝছো নি? আচ্ছা, যদি লইয়া যাওয়া লাগে, লইয়া যাওয়া লাগে, যাইবা নে পরে। আমরা তো আর আছি না নি। আমরা হয়তো মনে করো এই এলাকার ফুয়াইন। ঠিক আছে না? আমরা তো আর বাড়ার নাই। আলাম হইতে নি? ও, আলাম হইতে নি। ওগুরে নেগি, নেগি, থানাত নেগি। কিতা করতাম? তুমি মাতিও না, তুমি মাতিও না, আমরা দেখলাম। ও ভাই, ফোন দিছে মনে হয়, ফোন আছে। দেখো, ও ভাই, ভাই, কোনো না, আসো মনে হয়। ঠান্ডা আছে, আইছো মনে হয়। জি, জি। চুর। আমরার অনো পয়েন্ট আছে, পয়েন্ট আছে, আপনে কই? জি, অইনু দেখছি, অইনু দেখছি আপনারে, অইনু। ও, নো। জি, আইউক্কা, আইউক্কা, আইউক্কা। আইও, আইও, আইও। ও ভাই, ও ভাই, ও ভাই, ও ভাই। ও ভাই, জি, জি, জি। আচ্ছা, জি, জি। আরাম অইছে নি? আইছুন ভাই। আউক্কা। আচ্ছা রে বা, তুমি ও আইছুন আমার ভাই। ও তারা আমারে আন্দাজ ধরিয়া রে বা, আমার যা করে। না রে বা ভাই, আমরা তো আছি না, আমরা তো আছি না। আমরা আছি। আমার ভাই, আপনার ভাই, আপনার ভাই। আমার ব্যাগ নিছে গি চুরি করি। ও তারে কিতা চুরর লাখান লাগে দেখতে, আমরা কিতা চুরর লাখান লাগে দেখতে? না, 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 চুরর লাখান না, কিন্তু যে জিনিসটা পাইছইন, বুঝছো নি, ও শার্ট যেন। আচ্ছা, দম লও রে বা চাচা, চাচা। আপনারা রে বা ভাই, পাগল ছাগল ইতা বাড়িত রাখইন না কিতা লাগি? যেন মনে অয় ইনো ছাড়িয়া দিন কিতা লাগি? ঠিক আছে। ও, আমি পাগল না রে বা। পাগল না তো রে বা, আমি বুঝিয়ার তো, এবলা খুব বিনা কামে বদনামি অইছো নি? বদনামি আনতে মাঝে, আমি নিজে ফলাম ফলে তুমি যার যেটা হইতা ফিন্দো, তে তো তুমি পাগল না। ও ভাই, আপনি বলুন। আচ্ছা, আচ্ছা, আচ্ছা। আপনি বলুন। এমনি করে বুঝরা, কই রে বা। এমনি করে না। বুঝরা, বুঝরা, বুঝরা। এবলা গার্জেন যেহেতু আইছইন, বইয়া আমরা তো কিছু পাইছি না বেটার গেছে, বুঝছো নি? খালি শার্ট এগু, বুঝছো নি? এবলা কি ইগুর উপরে আর কিতা করতায়? কোনো আনো তো ইয়ে ইচ্ছে মনে হয়। হকলগু ফিন্দিলিও তুমি। হকলগু, যুদি আমরা অখন, এর আমার কথা হুনো, যুদি না আমরা অখন ব্যাগটা তার বেটার গেছে পাইতাম, তে অবশ্যই ধরতাম। অখন শুধু শার্টটা পাইছি, শার্ট দিয়া আমরা ইটা কিলা দেব? কিছু করার নাই। কিছু করার নাই। দেখো, যেহেতু আমরা গ্রামর ফুয়াইন, আমরা ইখানো আপনেও আইছইন, বারাখানোর একজন সম্মানিত মানুষ, তারা অইলো গি বারা এলাকার, আমরার এলাকাত যেহেতু একটা প্রবলেম করছে, তাইলে ই জিনিসটা সুন্দর করি দেখিয়া দেওয়া অইলো গি আমরার নৈতিক দায়িত্ব, বুঝছো নি? আর আপনে যেন খালি পুলিশ পুলিশ কররা রে বাবা, পুলিশো গিয়া কিচ্ছু নাই, বুঝছো নি? পুলিশো গিয়া কিচ্ছু নাই। আর ওটা পাগল ছাগল ভাই বাড়িত নিয়া বান্ধিয়া থইও। যেন ও যে শার্ট যে একটা দেখরা, ইটা তো আর আপনার ভাইর নায়। না। ঠিক আছে নি? আপনার ভাইর ছিল তা আমার নাই, তা আমার নাই। ও আচ্ছা, তা হোক, এখন তা হোক, ঠান্ডা লাগে। না, বাবা, খালি আবার খালি চুর চুর কইবো। না, না, আমরা আছি না নি। আমি থানাত দিলাইম, 2 লাখ টেকা লাগলে নাই নি, দিলাইম থানাত। তারা খালি থানা থানা করে, আমার ভাইরে আমি তোমার তো না হলা কইয়া তুই যাইরাম কি, আমি যাইরাম কি? আচ্ছা ভাই, এর যাই না, একটা মিনিট, একটা মিনিট, একটা মিনিট। চাচা, ভাই, আর ভাই, অনো বই, অনো বই, জিনিসটা বই, বইয়া, বইয়া শেষ করি, আও। সিধা মানুষ রে বাবা, বুঝছো নি? তো গাঁও থাকি আইছইন, বুঝছইন নি? ওকে, আপনারা একটা মিনিট বউক্কা। ও ভাই, ও ভাই, ও ভাই, ও ভাই। স্যার, একটা জিনিস, ও ভাই, আগুয়া রে বা, ও ভাই, আগুয়া। কো রে বা, কো। হুনো আমার কথা কান। ইনো রে বা সিধা সাদা মানুষ, বুঝছো নি? আর সম্মানী তুমি তাইন বেটা, তারাও সম্মানী মানুষ। হুদার ইটাত যাওয়ার দরকার নাই, থানা পুলিশ করার কিতা কেস কাছারি করিয়া তোমার নিজর খাসারা অইবো রে বাবা। যুদি তার গেছে ব্যাগ পাইলিতায়, তাইলে এক কথা আছিল। কিতা কও? অয়, অয়, অয়। আর যুদি তারা, কিতা কও? তারা উফ, আমার কথা হুনো। তারা কান্দা কাছার মানুষ, তুমি তাইন অইলা গিয়া দূরইর মানুষ। তারা আর উফতা তোমার তান উপরে মামলা দিবো, অপহরণের মামলা দিলে দিবো। যুদি গাঁওত তুমি তাইন থাকো, গাঁওত তারা থাকে, টাউনো তারার আত পাও লম্বা। বুঝছো নি? সব জিনিস রে বাবা বুঝতে অয়, খালি ঠেকা থাকি দিলে যেন অই যাইবো, ইটা আর কোনো কথা না। বাদ দিলাই, মনে হয় যেন হারাইছে, ব্যাগ কই পাইতাম। ব্যাগর ভিতরে কিতাও আছে? টেকা যততা আছে। দূর, ইতার কত টেকা? আচ্ছা, ইটা এক ব্যবস্থা করা যাইবো নে, আপনারা দেখি যুদি আমরা কিছু যুদি করার থাকে তাইলে দেখবো, আর যুদি না অয় রে বাবা, তাইলে তো আর কিছু করার নাই, বুঝছো নি? আমরার জাগাত আইয়া আপনারা অসম্মানিত অইলা। আর থানা থানা কইও না। বুঝছো নি? এবলা থানা তারা মাতিও না রে বাবা, তা বিদায় দিলাই তারারে। বিদায় দিলাই। বুঝছো নি? আল্লাহর হাওলা রে বাবা, পাগল ছাগল মানুষ, ইতারে বিদায় দেই। আরাম অইছে নি, গেল কই তারা? যেমনে মনে চায় রে ভাই, এমনে আইয়া হামাই যাস খালি, বুঝছো নি? ও তোর কারণে আমার নাওয়া লাগলো আইজ। কিতা করলাম আমি? তারা আন্দাজে যাবো। বুড়ার বুড়া কিছু বুঝে না, বুড়ার বুড়ি আর গুরু দুই, সেই ইয়াং বেশি একবারে। কিছু বুঝে না, বুঝে না, লই নিছে। কই থেকে আর খালি বুঝে, বুঝে না আমার। আচ্ছা বা। ও, আইছুন মক্কা। আমি কই আপনারারে। দেখি, কউক্কা। আমিন ভাই, তুমি করো ভাই। আরাম অইছে নি নো? ওই। এখন বিষয়টা যেলা যেলা যেছা তো অইছে, অইছে। বিষয়টা তুমি মাথাত রাখিও না, চাচা, আর বাদ দেও বিষয়টা। আর তুমিও ভাই, বড় ভাই, বড় ভাই, ছোট ভাই, এখন ওটারে বাড়িত রাখিও। আর বিষয়টা বাদ দিলাও, ওখানো সমাধান দিলাই দিন আমরা। তার কিতা ভাই, তা কিতা কথা? ওরে ভাই রে ভাই রে। এই বাবা, আরাম অইছে নি? অনো কিতা? ভাই, ভাই, আরাম অইছে নি, অনো? কিতা অইছে ভাই? কিতা অইছে? কিতা অইছে? কিতা অইছে অনো? কিতা? তুমি অনো আইয়া কিতা লাগি উড়িয়া পড়লা? কিতা অইছে আর কইও না ভাই। স্টেশন গেছিলাম, স্টেশন আইছিলাম। ফোন থাকি আমার ব্যাগ চুরি করি লইয়া গেছে। আর আমি গেছি তারার পিছে পিছে, পিছে পিছে, তারা রাস্তা না। পাইয়া, ও আমারে একটা পাইছে, বুঝছো নি? আরাম অইছে নি? পাইয়া আমারে ও যে দৌড়ানি দিছে, আমি ও দৌড়ানির মধ্যে অনো আছি। আইয়া ও তোমাকে অনো করছে, অনো কিতা অইছে? আমার মতো একটা ঘটনা অইছে। ও দেখছো নি ভাই, কি আলাদা গ্যাং আছে ইতার। এ ভাই, বালা মানুষ ইতা না রে ভাই, ইতা না। কেস আবার ফিরে দিছে। দেখছো নি? দেখছো নি? না, তোমার কেস না, তাইরও তোমার লাখান একটা শিকার অইছে। ও, কে নিছে? আর আমার সাথে গেছে। এগু তো বেশ ডেঞ্জার চুর। ইতার গ্যাং আছে, গ্যাং, বড় গ্যাং, আমি দেখিয়া আইছি। ইতার গ্যাং আছে। একটু রে বা চাচা, হিসাব নিকাশ করি চলতে হয় রে ভাই। একেবারে সিধা অইয়া দুনিয়া চলা যায় না। একেবারে সিধা, একেবারে সিধা অইয়া দুনিয়া চলা যায় না রে বাপ। এখন তো বুঝছইন নি, চাচা। এখন আর বাদ দেও রে বাবা। বুঝছো নি? ও দেখো, বেটাও শিকার অইছইন, তুমি তাইনও শিকার অইছো, মাঝখানো বালা মানষর ফুয়া আরো জনও বদনামি অইছইন, বুঝছো নি? আর ভাই রে বা, তুমি তাইন পাগল ছাগল বাড়িত বান্ধিয়া আটকাইয়া রাখছো। কিতা গো ভাই? না রে বাবা, তোমারে নায়। না রে বাবা, এটা শুনি। ওই তো, ওখানোর দেখো, ঘটনার মূল কোনা না? সিধা মানুষ। বুঝছো নি? ওই সে যাও। ওকে দে ভাই, ভালা থাকো। যাই কি ভাই সাহেব? আল্লাহর হাওলা। ওই যাও, যাও, হাত মিলাই যাও। যাও। যাই কি? হাত যাই কি? মিলাই যাও। যাই কি? যাও। এই, আরাম হইছে নি? চাচা, আমার দেখলাই না। ওই, ওই, ওই। আর চাচা, আপনারা আইছো নি কেন? গ্রাম থাকি আইছইন রে বাবা, বুঝছো নি? যদি সুন্দর সুন্দর অইয়া আগলস করি, তারপর নিজর সামান উমান টেক কেয়ার করি রাখবা। আমার কাছ থাকি নিছে না তো। বুঝছি রে বাপ, আচ্ছা, সব তো বুঝছি, বুঝছো নি? তুমি তাইন ফোনে এমন ফোনো মাতিও না যে ফোনো মাতার কারণে কিন্তু তোমার হকলতা লইয়া যায় গিয়া। তুমি তাইন নিজে হারি যাও ফোনর মাঝে লাগে। ইটা অইলো গি আমরার ভুল। এখন দেখি শুনি চলিও, ইটা গাঁও নায় রে বাবা, ইটা শহর, বুঝছো নি? ভালা থাকিও। ওকে গো চাচি, আল্লাহর হাওলা, যাও। ভাই, খেয়াল করিয়া খেয়াল করি চলবা রে খেয়াল বাবা। করি চলবা, আর এখানে আইতো না। ভাই, দৌড়াইতে দৌড়াইতে ওকে দে, আল্লাহ হাফেজ। যত যায় ঝামেলা আছে, হকলটি নাই, আমরা গ্রামো মরণ। কিচ্ছু করার নাই রে ভাই। কিতা লাগি রাস্তা বায় বার অইতাম আর ই পাপর মুখ দেখতাম আর ই পাপির মুখ দেখিয়া এবলা আরো পাপি আইয়া পড়ছে। আল্লায় বাঁচাইছইন, ইগুর যেন হিগুর মতো আর কুনু ইয়ে আছিল না, লম্বা লেঞ্জুর আছিল না, বুঝছো নি? কেন তুমি কি থাকতো তে আরো বাক্কা ফেসানি লাগতো। যাইতাম আছলাম কই আর কিতা তাই কিতাত লাগি আমরা।